އާދަމް ޢަލައިހިއްސަލާމް މި ދުނިޔެއަށް ފޮނުއްވުމަށްފަހު، ޤިޔާމަތާ ހަމަޔަށް ދަންދެން ކޮންމެ މީހަކީވެސް ކޮންމެވެސް މުޞީބާތެއް ކުރިމަތިވާނެ މީހެއް. ކޮންމެވެސް އުނދަގުލެއް ނުވަތަ އިމްތިޙާނެއް ކުރިމަތިވާނެ މީހެއް. ﷲ ތަޢާލާ އިމްތިޙާން ނުކުރައްވާ އެއްވެސް މީހަކު ނުވޭ. ﷲ ތަޢާލާ ޤުރުއާނުގަ ވަޙީ ކުރައްވާފާވަނީ، أَحَسِبَ النَّاسُ أَن يُتْرَكُوا أَن يَقُولُوا آمَنَّا وَهُمْ لَا يُفْتَنُونَ. މާނައީ، މީސްތަކުން ތިމަންމެން އީމާންވެއްޖައީމޭ ބުނުމުން އެއުރެން އިމްތިޙާނު ނުކޮށް ދޫކޮށްލެވޭނެ ކަމުގަ އެމީހުން ހީކުރަނީ ހެއްޖެވެ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިމްތިޙާން ކުރެއްވުމުގެ މަޤްޞަދަކީ އަޅުގަނޑުމެންނަކީ ތެދުވެރިން ކަމުގަ ބެއްލެވުން. އެ އިލާހަށް އީމާންވަމޭ ދުލުކޮޅުން ބުނާ މީހުން އިމްތިޙާނުގެ ޒަރީޢާއިން ބޭޒާރުވެދޭ. ދުނިޔޭގަ އިމްތިޙާންތައް އެންމެ ބޮޑަށް ކުރިމަތިވި ބަޔަކީ ﷲ ތަޢާލާ ފޮނުއްވެވި ރަސޫލުންނާ ނަބިއްޔުން. އެންމެ ބޮޑެތި އިމްތިޙާން ކުރިމަތިވާ މީހުންނާ ބެހޭގޮތުން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށް ސުވާލު ދެންނެވުމުން ޙަދީޘް ކުރައްވާފާވަނީ، الْأَنْبِيَاءُ ثُمَّ الْأَمْثَلُ فَالْأَمْثَلُ. މާނައީ، ނަބީ ބޭކަލުންނެވެ. ދެން އެއަށްފަހު އެންމެ ރަނގަޅު މީސްތަކުންނެވެ. އެއަށްފަހު އެންމެ ރަނގަޅު މީހުންނެވެ. އަޅުގަނޑުމެންނަށް ޙައްޤުގޮތް ބަޔާންކޮށްދެއްވުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮނުއްވެވި ރަސޫލް ބޭކަލުން. އެ ބޭކަލުންނަކީ ކޮންމެ ކަމެއްގާވެސް އަޅުގަނޑުމެންނަށްވާ ނަމޫނާއެއް.